హలో బ్యాచిలర్స్, వెల్కమ్ టు బ్యాచిలర్ బైట్స్. హాస్టల్లో ఉండి అమ్మ చేతి వంట మిస్ అవుతున్నామని చెప్పి ఇప్పుడు మనం వచ్చేసాం మామ్స్ కిచెన్. ఏం లేదు గాయ్స్, మామ్స్ కిచెన్ పెట్టారు కదా, ఏదైనా స్పెషల్ గా ఉంటుందని చెప్పి ఎక్స్పెక్ట్ చేసి వెళ్ళిన వెంటనే ఆర్డర్ చేసాము. ఇచ్చిన కాసేపు తర్వాత ఈ చిన్న చిన్న బుడింకీలు ఏవో రైతా అవన్నీ తీసుకొచ్చారు. నేను చూస్తుంటే చిన్నప్పుడు బుడింకీలతో ఆడుకునే అవే గుర్తొస్తుంది. తందూరి బిర్యానీ అంటండి, అది మా ఫ్రెండ్ కి. నేనైతే చపాతీ పెట్టుకున్నా. చపాతీలో ఫైబర్ ఉంటుందిరా అంటే వినడే, నాకు కాప్సే కావాలంటాడు. సరే అని చెప్పి వాడు బిర్యానీ పెట్టుకున్నాడు, నేను చపాతీ పెట్టుకున్నా. వాడు బిర్యానీ మీద యుద్ధం స్టార్ట్ చేస్తే నేను చపాతీ మీద యుద్ధం స్టార్ట్ చేశానండి. ఏదో చిట్టినాడు చికెన్ కర్రీ అంట, కొత్తగా ఉందని ట్రై చేద్దాం అనుకుంటే తీయగా ఉంది. సర్లే ఇంకేముంది, ఏదో ఒకటి కానిచ్చేయాలని చెప్పి తినేసి వెళ్ళిపోయామండి. బిల్ అయితే 400 అయింది. హ్యాండ్ లో క్యాష్ లేక ఫోన్ పేలో కడదాం అనుకుంటే ఫోన్ పే వర్క్ అవ్వలేదండి. మీరు ఎప్పుడైనా వెళ్ళేటప్పుడు క్యాష్ ఎత్తుకొని పోండి బ్యాచిలర్స్. బాయ్ బాయ్.